接续吴淑秀，是奴艾山丘，临行不惜财哟。跨越南京城。好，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 山有回声，另有回响，我叫你们一同吟诗，诗声嘹亮啊！哈哈哈哈哈！可你山不临财，林不惜财，不肯助我乔姿秀才，独当惜财乎？看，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 我举刀用尽全力，你们不但不肯帮忙，反让我这冻坏的双手鲜血直淌哦。这下可就暖暖身子吧。老天，你也与我作对哟！哦，飞雪茫。不过嘿嘿，这里还有。 官人，你快醒醒，快醒醒啊！ 那就来。 你怎么又喝醉了？ 谁在哭？谁？哎呀呀呀！娘子，是你呀！我好好的，你哭什么呀？ 我哭你傻，哭你懒，哭你不争气。你看，你看，你自己来看看，上山大半天，竟当了这么几根烂木头。 哎呀，都怪媒人不好，又让娘子生气了啊。可惜这几根烂木头也是来之不易呀，娘子，不信你看我红肿的双手。哎，娘子，哎，娘子，娘子，哎呀，娘子你看嘛。 啊，哎呀，真的冻坏了。 哎，是啊，是啊。 回去替你搓一搓，暖一暖。 娘子，你那耳朵又红又肿，哎呀呀呀呀呀，也冻坏了。来来来来来，待为夫替你揉一揉，哄一哄啊。 你这不长进的冤家。 他为她暖烘烘，手心儿搓。他为她亲热热，耳尖儿红。总算是解决这病说风里，说风里真心苦讲。啊，回家，回家。先去给你捏碗米汤。 气都气饱了，我还得下米汤。 爹，那我去煎药。 那药对爹也没有用了，可我替他开的那副药，你必须马上用，马上用。 爹。 你说，你讲，你今天必须回答我，你到底管不管用？ 爹，求求你不要再逼我了。 不是我逼你，是他在逼我，也在逼你呀。 他卖身是不争气，可他也是怀才不遇，才借酒浇愁的呀。 借酒浇愁，你那些管他、宠他也害他的屁话，我早就听够了。告诉你，这一次你要再不赶他走，我赶他走。 爹，爹，爹，哎呀，爹，爹爹，爹。 嘿。人夸他岂不才，才高八斗，人盼他展翅飞，大鹏金翅，人望他能做官之主考，人为他无保留，倾我所有，才了他救人命烂人品，百劝不回头，华年酒中流，十年浇得知酵母，十年浇罢家无有，浇得满门愁更愁，浇得为父临去黄泉死不甘休。儿啊儿，你若不与他两分手，他会你也会今生今世难出头。你若不与他两分手，他小不走，我老的走，我情愿今生一世在荒丘。 女儿依从答应爹爹就是。 真的答应？ 真的答应。 真的依从？ 真的依从。 等他醒来，立即把这件事办了。 等他醒来，一定把这件事办了。 好，好，这件啊，是你娘的遗物，你要真能言而有信，就在她面前发誓。 娘，女儿儿方才所言，若有反悔，无奈何的。我的儿啊！我逼你这样，也是万不得已呀。 我懂爹爹，可就是下不了狠心啊。 可你要再不下狠心，他会，你也会，他会，你也会。 哦，爹爹。爹爹，你也要答应女儿，千万要保重啊。 面对以后的风浪，要从容保重的是你呀，我的儿。这盒中的东西，为父要做个交代。 等身体好了再说吧。 不，再不说怕晚了，儿啊。看，这副鸳鸯玉镯，是我当年送你娘的聘礼，你留下做个纪念。这30两银子，这是为父留给你的最后一笔活命钱。还有，还有这封爹亲笔写下的遗书。 遗书？ 儿啊，这封遗书，你要仔细收藏。倘若朱买臣将来还有浪子回头之日，你就将遗书叫他亲自拆看。倘若无有这一天，那就将遗书藏埋盒中，永不启封。 这是为什么？这是为什么啊？爹！ 儿啊，这以后的事，爹只怕是顾不上你了。 爹，爹，你怎么了？你怎么了？官人，爹怕是真的不行了。爹，你快醒醒，快醒醒啊！啊，朱买臣，朱买臣！啊，爹，我去催郎中，你一定要等等，你一定要等等啊！ 啊！啊！在身边，这家不像家，家要毁，10年夫妻两相终不成一朝成就两分开。两分开，我孤灯孤影伴孤窗，三更冷屏水寒夜，爱是痛，思是泪，这样的煎熬是我爱情的两儿心上愿，容我把许诺三收回。 娘，女儿方才所语，若有反悔，我来不得。 一诺成难悔，相推无路退。父妹恩爱是父女呀，也方只有两分开。两分开。 娘子，娘子。这是怎么一回事？娘子，这究竟是怎么一回事啊？岳父，岳父大人，都怪我稀里糊涂的又喝醉了。可我绝不是有意欺他老人家的。娘子，你说是不是啊？娘子，你怎么一句话都不说？娘子，你怎么一句话都不讲？对，对，你要骂，你就狠狠地骂我；你要打，你就重重地打我吧。 自卖身。人。 啊，朱秀才，取笔墨来。 是。娘子，都这般时候了，你要这笔墨作何用途？ 我要你与我写。 写？写什么？ 写休书。 休书？什么休书啊？ 你我从此分手的休书。 从此分手的休娘子，莫非你过于悲伤，犯了糊涂？ 十年糊涂，今方清楚。 那你定是在责怪卖人，吓唬我开个玩笑。 你小才怎能开玩笑？ 可你当初是不厌贫穷，看重文采的。 当初怪我瞎了双眼。 可这十年夫妻，毕竟恩爱呀！ 那是我一半梦一半醒，谁会这个恩爱不知不悔，谁会有此今朝万般无奈？你就与我写。 见娘子真有绝情休书他，惊得我五雷轰顶魂出窍。娘子啊，你手中羊毫似钢刀，这落笔分量，可知晓？ 今日羊毫似钢刀，落笔分量岂不晓？岂不晓？倒被看他秀才剑，刀刃在我心上敲。 娘子，那你把刀收上去了，不好嘛？娘子。娘子。啊。美人终于把不好，一腔真情无价，虽说我无名无功心有愧，却也是随缘随分从边上。娘子啊，莫欺莫毁恩爱长，旧娘子困在夫妻10年情。再上为夫则一桩。 娘子，你言重了。出在你的水也笨，扶不起来，手不成。 对，这就叫覆水难收。 好，骂得好，骂得痛快， 骂得痛快。 你骂完了， 骂完了。 那我要写了。 写当然是真写。 可是这一笔写将下去，那真像泼在地上的水，永远收不起来了。 这，你就与我写。 写，写。事情过来。 休妻刘氏，顺从改嫁，再无瓜葛，永不牵挂。 天哪！他真的从此不是我的妻了。像她这样的女人，我哭她做甚？我哭她做甚？不许哭！ 不要哭！ 不要哭！ 我倒忘了一件紧要的事了。 哎呀，我倒忘了一件紧要的事了。伯父，摆平。 伯父。你，你，你。君子不欲十三行夫妻，执子明而行无过矣。实践则效不枉，自明则身不负，不欲子孙闻之，人生之明辨之笃行之。君子不欲君子不欲十三行夫妻，执子明而行无过矣。实践则效不枉，自明则身不负，不欲子孙闻之，人生之明辨之笃行之。自从别从离家门，山神庙里在安身。西门生早起长街卖字画，梦醒子归来悬梁独进人。真想喝口酒暖一暖。不，不。君子不欲十三行夫妻，执子明而行无过矣。实践则效不枉，自明则身不负，不欲子孙闻之。不，不。朱买臣啊，朱买臣，你恶习不改，旧行不戒，你，哦，你何以怜子，何以慕心？对，对，朱买臣，冰肌雪肠，不怕冻，不怕冻。哈哈，哈哈哈哈哈哈！轻轻揭起红坤，冷血洗面，莫信这解酒饮，老奸卖身。那卖身究竟是皇封未尝真，最最竟是泼在你的水盆。泼我水的水盆呀！我是既恨你，哎，也羡你哟。一盆水，水一盆，叫醒我大脚明明，大脚明明，死灰高木正重生，再不会失足陷于这种尘啊。常言，结草胜白雪，文章傲青云。君子识字不识强。男儿缺穷不缺心，爷叔今冬是饿死头不的，天灾莫测，万卷再重温。姜子牙穷困80 常出头，只卖出30分钱正好挣，挣一个紫绣红花立庙堂，要叫他有眼无色，鼠目寸光，必须凶狠，法力无情，六字无神。见一见我发起翻身，高跳龙门，从这么的一句还下的只卖身。姊妹呀，成恨。哈哈，哈哈，哈哈哈哈哈哈！君子不欲杀身行虎地，则知命而行无故意。舍己则永不忘，视命则生不负。不欲知生闻之，人生之明辨之，多言之。妹。 来。 娘。 秀妹，你爹要上山给秀才送饭，家里的那担茶叫你去刘家送去。 不去，他刘玉新的家，我再也不去了。 哎呀，哎，秀妹。 这是什么话？怎么连爹都插不动你了？ 爹，你不知道，乡亲们说得多难听哦。秀才陪坐终不平，乡亲们纷纷议论，纷纷议论，都说这毕秀乃是七秀花，伤人论文所为文，都骂无情刘家女，嫌贫爱富乡邻家人。 是啊，这些话我也听到了。 是啊。 这都是些风言风语，我可不许你跟着一起胡说。 哎呀，爹，怎么是胡说呢？哎，不信你问问大家。 哎呀，是的呀，听说镇上那个讨子三房小老婆呼呼摇啊，老早就盯上刘玉新了。 哎，这个，这个，这个，还叫丫头呀，送来我老老个绸缎嘞。 啊，玉新针线生活好，或许是雇她做衣裳。 哎呀，不像不像，听说那老头啊，越闹越火。十有八九啊，是来叫伊做好嫁衣，准备成亲的。 哎，这都是些无凭无据的猜测，我就不信刘玉新是嫌贫爱富之人。 咦，不嫌贫爱富，哪个做得出女人休男人的怪事嘞？嘿，不管信不信，俺就等着看吧。哎呀，爹，娘，我告诉你们，谁会找到凭据，我戳破他家纸窗，去查看过多次。 你看到什么啦？ 我看到他这是一件婚礼上才会穿的大红披风，上面还绣着一对鸳鸯呢。 大红鸳鸯披风？ 对，这不就是凭据吗？ 这是啥个凭据？这叫瞎起哄。 哎，这叫路不平有人踩，事不平有人管。爹，这女人那样对待卖身秀才，你怎么还护着她？真气人！哼！ 秀妹， 秀妹， 你留下送茶去。 哎，她呀，休想着卖身秀才。 小孩子，还是不懂人情世故。 那担茶还是我去送吧。哎呀， 哎。是贤弟陪坐你家门，我常是扪心暗自问，我与他渔樵相约常对酒，船头上老少都干杯情，嘴里人生三谈论，不该传与年轻人。如今他坎坷道上真传奇，我还需送饭送暖情。哎，既然来了，又何必躲躲闪闪呢？ 王兄，是你呀。 是啊，你又是给山神爷上香去的。 啊，对对对，上香去。那我先走了。 哎，你与贤弟虽已分手，可我王安道总还是你刘家的老乡邻吧？你何必如此疏远，如此生分？ 啊，不不不，王兄，王兄， 请王兄勿为羞生，风雨故人怎生分啊？三道休见王兄面，我是怕兄责怪。 责怪什么？ 怪我的羞耻处太过分。 岂止过分，简直置他于死地哟！ 不不不，王兄，你不懂，你不懂我的心呐。 人到如今为王尽，终究是一生也要争。老弟弟，此玩无妨勇猛呀，刘玉玺是伶牙俐齿活路啊行，我是置之死地。 真后生。 我是手起刀落， 伤口在身，才是生。 明知晓人理人情人笑嘛， 却敢将屈辱默默承。 为的是目不转，口不发，目不说，泣不成。 人不见，心不发，马不当，地不奔，为见贤弟去上京，你良苦用心皆为凭。 王兄， 王安道生死一理，必要真情。 官明兄知我心。 那此事，还请王兄为我守口如瓶。 天机绝不泄露。 好。请王兄代他收下这30两银子，这是我的最后的遗物。倘若真能奋发上进，请王兄就用这30两银子，助他开基立业，重新做人。 弟妹，你想的真是周到。 还有一只鸳鸯玉镯。 哦，这是何意？ 那玉镯本是一对，它是我爹送我娘的定情之物，一只玉线留下，一只送交媒人，以表我必休无奈，初衷不改。 好一个必休无奈，初衷不改。弟妹，这玉镯就是物证，我王安道就是人证。 如此拜托恩兄。 这银两多给了他，那你以后的日子？ 我在给人家做水晶珍珠，只要收成，是饿不死的。 这真是苦了你了。 只要心中有他，这苦也是甜的呀。这也烦劳王兄哦。 看来这好事都让我一个人做了。王兄，你这是在做什么？ 哦，亲人客气哈，我是在伸伸腰腿手脚，喏，哎，活络活络筋骨。 是啊，王兄近来腰伤长发，要及早医治才是啊。 对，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 对。 王兄珍重，小弟告辞。 哎，慢！老汉还有几句最要紧的话，叮嘱贤弟。 王兄赐教。 开春回，新翁新弟登基，光照贤才，盼贤弟捷报早传成早归，无声成你鸳鸯双，莫失莫离在身边。切莫忘春风不改旧时步，别有造我江头水。切莫忘妖道浓烈不可摧，又想再见故乡妹。 王兄，恩兄啊，小弟我得出回府，前场你呀，曾经曾做一生积蓄倾囊助，滴水之恩涌泉报，雪中送炭暖肺腑。他日曾荣能出头，定做个知恩报德的大丈夫啊！ 好，有你这句话，我就放心了。 倘若不中，也盼早回。 这是谁在讲话？ 哎，是我在讲话呀。 分明是女子的声音。 哎，贤弟，那定是天上的玉女，哎，林中的仙子，他们一起为你送行来了。 啊？ 啊，啊，啊，啊！贤弟呀，来此已是上定了。来，来，来，来。看，送行的美酒早就备好了。 不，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 这酒我已见了。 知道，知道，这是为你备下的家乡的早春茶。 哦，以茶代酒， 敬你三杯。 谢恩兄。 来。这第一杯，祝你名登金榜，为会稽争光。来。 托福恩兄。 这第二杯，愿你一路顺风，平安永归。 谢恩兄。的情义，誓不领教。 哎呀，礼多人不怪，你何必把话讲绝了呢？ 绝了。 贤弟。 绝了。 贤弟。 早就绝了。 贤弟。 恩兄珍重，小弟告辞。 贤弟，贤弟。 官人。珍重。弟妹，你千万不要难过。 我不难过，我是在高兴啊。 高兴？哦，高兴，是该高兴。弟妹，待到贤弟高中回来，我还要亲自为你们张罗和亲重圆。 皇兄！回来了。哎呀，他真的回来了！丈夫你？啊，不，这是谁在胡说？哦，这不是真的，这不是真的，这是我在做梦，这是我在做梦嘛！这又是什么声音？三妹，王嫂，这究竟是怎么一回事？这究竟是怎么一回事啊？ 皇兄上山采药，不幸遇难了啊！ 这究竟是梦是醒？这一切是幻是真？噩梦连连几重来，忽有我神魂落魄呀，惊惊啊惊！ 皇兄出山。离人世。觅寻再无足证人啊。 天哪！天哪！ 哎，村民们，大喜，大喜！朱买臣大人啊，做大官哉，做大官哉！哎！村民们，大喜！ 那官员真是买臣秀才。 哎呀呀呀呀呀！站得远一点，远一点。哎呀呀呀呀！再远一点，远一点。童儿奉太守，岂不在八面风光回乡中，立马难终究大启程。想夫人十年不丧这音啊。永红。 哦，参见大人。小的地保已吩咐三乡全村老少在此恭候迎接大人。 有劳了，取酒来。 是。 众位父老乡亲，下官如今虽已滴酒不沾，可为答谢乡亲情谊，特备美酒，敬请诸位同饮一盅。 多谢大人。来来来， 美人小姐，美人小姐。 水梅，恩嫂，恩嫂在上，请受小弟大礼参拜。 哎呀，不敢当，这实在是不敢当。 恩兄呢？恩兄在哪里？ 你皇兄上山采药，得着山崩，他已不在人世了。 恩兄！临别嘱咐，犹在耳旁，未料长亭一别，竟成永诀。 哎呀，贤弟。 请问恩兄可有遗言留下？ 贤弟。初算亡故无遗言，清贫一生不留财，莫算杀身天难料，撇下母女受苦哀。 娘，爹爹他不留言不留财，福大刚正风范在，家风人品而继承，孝和慈亲而担待。曾传孝有遗下诲，到上山好当差，行者似行无前路。娘啊娘，你莫再诉苦忧地悲。 难得水梅如此孝顺，如此刚强。哦，恩嫂，请恩嫂与水梅随我一同回府。从今以后，我们便是一家人了。 不不不，这实在是，哎呀。 地保，来。我要见的刘玉仙来了没有？ 来了，来了。这个刘玉仙啊，我是特地关照她，非来不可的。 如此唤她前来见我。 是。 啊，美人小姐，想是杨府前的女人，你怎还想见她？ 想见，想见，因为她在我心中是夜用水，是无还。 可你还不知道她 呀。刘玉仙到。人。 你真是朱买臣？哼，这是我在做梦吗？ 哎呀，贤弟做大官了，快去拜见啊！ 民女刘玉仙拜见大人。 刘玉仙，当初你我坐则同坐，起则同起，今日你却挨了门前。 怎会今日的刘玉仙，还是当初的刘玉仙，而今日之朱太守，已非昔日之朱买臣。 是啊，今日你是不得不跪，不得不拜。好，恕你起身，抬起头来。 从前面， 从前面， 青锁缘尽， 青锁缘尽 说不清，只觉得， 只觉得五味杂陈啊， 来 安宁。 他果然因其鄙人改了样啊。 他果然布衣素裙，就是 想起我身扮凶神恶太岁，凭他怨恨我当承恩。 想起他陪我10年受穷苦，看尽苦悲也可怜。刘玉仙，朱买臣能有今日，只怕你做梦也未想到吧？ 大人能有今朝，真是玉仙日之所思，夜之所梦，故而我比谁都高兴啊！ 高兴？ 嗯。 只怕不是高兴，而是懊悔吧？ 大人浪子回头，本是玉仙苦心促成，我又何悔呀？ 什么？是你苦心促成？ 嗯。哼！ 真是奇谈怪论。 我，哎呀，这，此心无凭，唯有皇兄作证，皇兄去世，我说亦无用。 刘玉仙，不许你玷污我的，乡亲们快来，乡亲们快来呀！人作证，我虽没担起，真的是你欺贫爱富早有意。你为家父花老头，才狠心将结发亲夫妻，他为家父花老头，才悄悄也是大红皮。水妹呀，水妹，你爹定是不许你乱猜乱说，你怎么又点那题目？ 你是我都在包庇他。 水妹。 常言亲者事亲，熟者事熟，民女不愿再辩，恳请告退。 慢！我要你回答本官，方才水妹所讲，绣出鸳鸯红被，可有此事？ 有。那是为我最亲最爱的郎君绣的。 不要再说了。刘玉仙啊，刘玉仙，今日你是老老实实认个错，表个悔，下官倒是想给你几分情面，可我万万没有想到，你见我荣归，竟公然说谎，说什么浪子回头，是你苦心促成，你真是可悲可笑，可怜可恨。 是可笑，是可恨，可笑我不避艰险，不辩此情，总想盼你归来，真相告白。可恨苍天不顾，竟让痴情水妹的皇兄。 住口！不许你再点我皇兄，不许你再辩皇爷。一个情字飞儿心，一个鬼字血冲天。一世人间生间事，一生无缘不动心。任凭你该将话在先，又何必强装高风来作戏？非是美人无情义，有言无实你不问的。当初你对答明知是预谋，待非凤凰成草鸡，这令子当同好，谁要情做啥的？月牙花东风喜，癫狂星儿在风飞，到如今落花有意随了水，归也无心见托你。你当初泼水逼我休，我今日泼水还你礼，若将覆水受得起，今生重聚做夫妻，若是覆水受不起，不悔不义，不仁不义，不悔不义，不仁不义，不悔不义，不仁不义，遗臭万年，该是你。 池大人，我忠告你饱读诗书，学海文章，丈夫襟怀，坦坦荡荡。忠告你红袍乌纱，衣锦还乡，当有为国为民，建功立业，江海度量，任你欣赏。为了你，应当高中根基前房，不计旧情，只念旧恶，不问缘由，倾心传扬，为泄私愤，送马致命，为图报复，休说照看。是这样天下心胸，小鸡肚肠，滥用权势，趾高气昂，怎配为官？大权执掌，怎为黎民？早泄冤枉。如此用贵，浪子又浪，如此为官，颠倒公阳。傻女不跪，堂堂正正，齿梦鸡心，不辩冤枉，不图荣光，唯求大人。还我那只鸳鸯玉锁，好让双亲爱憎，碧玉成双。这字符遗书，斟酌奉上，从此命运自无沧桑。你等青云风风光光，我虽茫茫平平常常，两不相关，天各一方，再无瓜葛，永不来往。 说什么亡夫遗书，讲什么玉镯鸳鸯，好一个无耻贱人，满口谎言，刁嘴一张。当初你别秀凶狠，阴心暗肠，声声毒骂，有罪而罢。今日你装模作样，伪作文章，竟敢辱骂命官，藐视本堂，忍无可忍，让无可让。本太守明镜高悬，王法在上，若非看在往日曾是夫妻份上，定叫你这恶毒婆娘，吃我棍棒，大刑大刑，打入牢房。来呀！ 有。 将刁民刘玉清与我轰了下去。 是。走。 天哪，这就是我千辛万苦盼来的回头郎子吗？ 走。 听，啧啧哭声，望着他背影，我已泪雨昏，失落神经。我言出时间十分艰恨，心上却一天一大一大伤痕啊。为什么？这是为什么？不，该了结的就该快了结。 贤弟。 啊，恩嫂，请恩嫂随我一同回府去吧。 哎呀，不敢当，这实在是不敢当。 哎，该当的，该当的。当初我是情场恩兄所赠30两纹银，才得上京赶考。哦，恩兄还赠我玉镯无声，如此大恩，今世难报。 哎呀，慢，我有要紧的话要讲，贤弟。你与我老伴交情深，你一番好意早已明，可素颜尘封，我从不晓，这其中必算上隐情。你皇兄当与人家私带兵，重地有贵重玉镯30两银，的上一次我当关心，可我不能贪天之功，亏良心，更要紧。老伴曾悄悄对我讲，二公他恰有遗书留人。贤弟，这遗书你还是要看一看啊。 如此说来，那玉镯银两，女儿娇宠，女婿丧子，必须无奈，实计通事。留银留镯，寄我寻死。见礼见礼，且学义士，魂魄浪子，回头有望，破镜重圆，为儿寻死。 哎呀！今夜所当觉得天翻地覆。地无官无来后，真相方大无啊，方大无娘子她破嘴必须，前途为妻子为真爱我救我。方大无若非娘子用心苦，我何来分妻称为夫？方大无若非娘子用心苦，我还是个靠亲男儿身受丈夫，无用烦恼今生所图。岳父，卖身无子，就犯了大错。恩将仇报谁难赎，就随娘子去认错。娘子！娘子，娘子，娘子，娘子！娘子，娘子。娘子，娘子。娘子，娘子。娘子开门，娘子开门。 这里已无有你的娘子，祝大人交出门了。 不，遗书已启封，真相已大白。娘子，你就答应破镜重圆吧。 破镜太岁，太岁，再难重圆，大人请回吧。 慢，娘子，请容我把话讲完。 话已讲完，我要回房去了。 等等等等，请看在十年夫妻份上，无论如何稍待片刻呀。 门内门外，再做稍待，你不怕我这个可笑可恨的女子，会有损你的官位名声？ 不，可笑可恨的是我朱买臣。娘子，我的好贤妻。请娘子息怒，休悲痛啊！请容我何事？娘子岂是为深情啊？哪有这珠宝玉带乌纱红？同情者位高官高品位高，不负真情无虚用，得意张狂枉根本，哪及娘子心，是阆苑亦是用。这真是知己更比是人难，自己看自己也未看懂。今日教皇梦惊醒，方始晓半生宿命为官穷。哎，娘子多情更比无情苦，不计桃李假春风。浑浑浑，错错错，灰灰灰，痛痛痛。娘子啊，你是天上玉女林中仙。救娘子，大恩大义大贤大德，在世慈悲救苦救难，杜某风啊，杜梦东。 请问知儿童儿学书他怎知我心意思来你梦醒，我梦游，梦中还是游。情到深处伤不言痛，爱到尽头复又何求？你那边东风吹梦上心头，我这边往事思量怕回首，最怕是人难，最难看不透。看不透人面只差个千里，知人知心好难求。看不透飞得高，离得远。娘子，我这里给你跪下了。娘子，无论你死我生，我活我都不要紧，要紧的是不要把卖身遗弃。天地万物，真情伟大，得时不惜归，失去方知珍。今夜起，陪伴娘子守青山，跪侍柴门，做事成。娘子不量情，跪死也甘心。 花。 慢。满身雪花化成水，就是我的脱水。娘子，我要将覆水难收。 覆水竟也能收，用心真是良苦啊！ 娘子，你就原谅我吧。娘子，娘子，娘子！ 你这冤家！啊，你快起来！ 娘子。